สบายดีพี่น้อง ยินดีต้อนรับเข้าช่องบ่าวน้องโคตรบ้านนอกพี่น้อง มื้อนี้มาอัปเดตข้าวนาพี่น้อง หลังจากพายุเข้าติดต่อกัน 4-5 วันพี่น้อง ข้าวกะนอนน้ำเบิดพี่น้องเอ้ย แต่ว่าบ่าวนุ่งกะเซอะพรข้าว เอาขึ้นเทิงต่อเฟืองพี่น้องเอ้ย ให้มันแห้งแน่ โตข้าวหว่านนี่แช่น้ำ บ่าวนุ่งก็เก็บกู้เบิดละพี่น้อง แต่มื้อนี้บ่าวนุ่งก็มาเกี่ยว ฝนก็ตกได้แต่เช้านี่พี่น้อง ตกก็ตกบ่แฮงพี่น้อง ก็เลยบ่าวนุ่งก็ออกมาเกี่ยว ได้อยู่สองไฮ่ ตอนเช้าไฮ่หนึ่ง ตอนแลงไฮ่หนึ่งพี่น้อง มันบ่มีเวลาพี่น้อง อาศัยแต่วันเสาร์วันอาทิตย์บ่าวนุ่ง บ่คือเขาเจ้า เขาเจ้าจะเฮ็ดคู่มื้อคู่มื้อพี่น้อง ก็เลยแล้วก่อน แต่ว่ามื้อนี้บ่าวนุ่งกะฝนตกกะเกี่ยวเลยพี่น้อง ตัวนี้แม่นเกี่ยวแต่เช้านี่พี่น้องเอ้ย นี่ ย้านฝนตก บ่าวนุ่งก็เลยเกี่ยวเอาตอกมัดเฮ็ดน้อยๆ น้อยๆ แล้วก็ค้างใส่ต่อเฟืองพี่น้อง ก็ได้อยู่ไฮ่หนึ่งตอนเช้า ตอนแลงก็ไฮ่หนึ่ง มื้อนี้ตอนแลงนี่ก็เห็นแสงแดดแน่พี่น้อง ก็ยุบแน่แล้วเด้พี่น้องเอ้ย เกี่ยวแต่เช้านี่ นี่จะแม่นเกี่ยวตอนแลงนี่ อันนี้ บ่าวนุ่งว่าสิเอาจักรมาตัด ตัดกะย้านฝนตกลงมาอีก เพราะว่าคันฝนตกลงมามันจะยาก เขาตัดมันจะนอนน้ำ ก็เลยเกี่ยวเอา มื้ออื่นนี้ คันว่าฝนตก กะสิบ่นอนน้ำเนาะ เฮาเกี่ยวจั่งซี้ ค้างต่อครับ คันว่ามันแดดมื้ออื่นแม่นสิได้เอาจักรตัดเอา ข้าวสุกก็ยังสี่ไฮ่ แต่ว่าสี่ไฮ่ก็ยังบ่ทันแล้วได้พี่น้อง พู้นยังอยู่บ่อนเถียงพู้น ยังเหลืองอยู่ คิดว่าสิเฮ็ดแล้วซุมนี่ จั่งสิขึ้นไปบ่อนเถียง เกี่ยวทางรถบ่ ฮะ ไฮ่นี่คือว่า อยากโยบแน่แหละ สุกแฮงละไฮ่นี่ ได้อยู่ ได้อยู่ ตัดมื้ออื่นนี่ ได้อยู่ ได้ เพราะว่า กอมันยังแข็งอยู่ เข้ามันเข้าอันนั้นบ่ เข้าดอบ่ เข้าดอแดงบ่ เข้าดอคำ เข้าดอคำ อันจะเป็นข้าวเจ้า กำลังเหลืองพี่น้องเอ้ย มื้ออื่นคาดว่าสิตัดให้มันได้สองไฮ่สามไฮ่นี่แหละ คันฝนบ่ตก เพราะว่าบ่าวนุ่งก็บ่ค่อยมีเวลาพี่น้องเอ้ย อาศัยแต่วันเสาร์วันอาทิตย์จะค่อยมีเวลา พายุเข้าบางกี้พี่น้องเอ้ย บางคนเขาตัดหลายพี่น้อง เป็น 10 กว่าไฮ่ 10 ปลายกว่าไฮ่ เข้าพูเบิดพี่น้อง เขานอนนำ บางคนอาจสิออกหน่อก็ได้ ไฮ่นี่สุกแฮงพี่น้องเอ้ย ไฮ่ก็ใหญ่แน่พี่น้อง อ่ะ พี่น้อง คลิปนี้บ่าวนุ่งก็มาอัปเดต เพราะว่าช่วงพายุเข้า กะบ่าวนุ่งก็ตัดก่อนพายุเข้าไฮ่หนึ่งพี่น้อง แต่ว่าก็ขนมัดแล้วเบิดละ ก็วางไปพี่น้อง เอาพี่น้อง พ้อกันคลิปหน้าเด้อพี่น้องเด้อ บ่าวนุ่งมาอัปเดต